especially going up into a matchup like this where you heard from Rush, there's not too much to really know about this Complexity team. Yeah, I mean, the big problem is that will always be the eternal question, seemingly, in Vitality, is who will be the second set, who will step forwards. And at the moment, they just sort of, it's not that they do it by committee, they just take turns, it seems. Like, one person has one map, that's good, one person doesn't. And if they don't, if none of them have it, they just lose. So I will say, there is a world in which we said this in Astralis, but it's very applicable to Vitality. If Cebu doesn't super hard carry, there's a world in which, absolutely, the Complexity guys can outfrag them man for man. Like, that's one of the things we've seen they bring to the table with this. Exactly. And it's at six maps up until this point of officials. Obo's actually the lowest rated player for his team, which is strange, right? Because you wouldn't really be looking at that with him as one of the stars. But old boy Blame F right towards the top, and Rush overperforming as well on this one, right? You heard Blame F in an interview saying that Rush is just picking up everybody else's role, but it appears to be from the stats, from the numbers. You can see how dialed in Complexity are, though. We were supposed to start this a minute ago. These guys are already sitting down. They're already ready to go. They're warming up. They're getting in there. Vitality. You see, it's very much like a French team. Always show up at least 15 minutes late. You know, you never show up on time. We might have to make you the enforcer here. The thing is, though, they are also incredibly French in the sense that they're all just sweet talkers. Like, you know, we were supposed to get trash talk. Shox just starts complimenting their... This is beautiful visage I see before me. I like the follow-up, though. You know, we'll go on the server to check if they've got that skill, right? I like that one. A little bit from Shox there. But if people in Counter-Strike, guys, when we set you up in that kind of environment, just do the smack talk. Everyone knows it's a joke. No one's going to get their feelings. So that's why they put us up here, because you guys can't do the smack. Tell that to the fans online, Chad. Oh, yeah. Well, I kind of tuned them out now. I got better at that. Shox could have said, hey, Rush, remember that time I let you in a major? Oh, dear. All right, so remember that? Time to step in and save us here, gents. They are ready to go. They are ready to go live. We're going to hand it over now to our commentators. It is none other than Scronders. Scrawny and Launders, take it away. Oh, Mohan, he dropped it. A happy accident. A happy accident. Yeah. Happy little trees. Mohan, here we are with the winner's match. Complexity staring a topping of this group, perhaps. I mean, listen, if they in the back of their minds know. น้องเนคเคยได้ยินคำว่า not today ป่ะ วันนี้นะครับจะเข้าใจคำว่า not today มันคืออะไรครับผม ผมอย่างแม่นเราวันนี้ต้องไปโอ้โหสาธุขอบคุณครับไปไหนมาครับเพิ่งมาครับลง 26.5 ไปผม ลง 26.5 ไปแต่ว่าแมปหน้ายังไงก็ Vitality แมปนี้ไม่ชัวร์แมงเมื่อกี้ Last Warm อย่างแม่ตัดกลับมาที่ BFF Warm ไม่โดนเมื่อกี้ อ๋อวันนี้แข่งเดือดอยู่นะ Stage that comeback on Dust 2, as we pointed out in the second half of that.
ไม่ลงโหดลืมลงปืนพกไวทาลิตี้เลยว่ะอยากไปวันนี้เดี๋ยวว่าโหวันนี้ไม่ว่างลงเช้าต้องไปย้อนดูโมเมนต์ตอนที่มิดไอ้คะแนนผ่านอ่ะแบบจบอันดับดีอ่ะเวลาตี 2:43 ที่มีเสียงยิงปืนกาดยิงอยู่ในห้างเทอร์มินอล 21โอ้หล่อนจัดตี3ตี4ตี4ตี5มี6โมงอ่ะวันนี้ถ้า3แมปก็ตักป่านะครับไม่เอาอะไรมากละมาไหนก็ไหนๆละเอาอยู่ให้สุดไหมวันนี้ก็แค่ตักบาตรตอนเช้าแล้วก็นอนไม่มีอะไรยากมาครับเริ่มแล้วครับไวเฮตี้เป็นฝั่งรับก่อนนะครับแมปนี้ CL เลือกมาครับวินแรกครับ CL เล่นอยู่ A 3คนนะครับเล่นแล้วกลาง3นะครับรอเป็นคอนแทค A ครับ3คนน่าจะเข้าคอนเนคเตอร์ครับน่าน้อยมางี้เข้าคอนเนคเตอร์รูป A ครับเอเปคแนปอยู่ตรงเชื่อมโอ้แล้วโดนสโมคปิดอีกครับตรงจังเกิลครับลำบากเลยครับวินนี้ช็อตท็อปโดนพอยซันเก็บไปเขาอยากไปเก็บไปหนึ่งครับเอาแล้วครับไวทาลิตี้ต้องรีเทคครับยังไม่ได้วางครับตอนนี้กำลังจะวางบอมครับอย่าพิษวางไม่ได้ครับโดนสโมกนะครับจะวางแล้วพอยซันครับเก็บเอเปกไปอีกหมดหรือเปล่าไวทาลิตี้เหลือเอเปกอเล็กคนเดียว
5รุ่น1ครับยังไงครับไม่ไหวครับ perfect round ของ COL ครับวินแรกโอ้โหโอ้เตรียมมาดีมากบอกเลยพิโซลาวินนี้อุ้ยทำไมปลาต่ำจังอ่ะเออว่ะปลาลึกยิ่งดีเหมือนกันนะแล้วเก็บไปหนึ่งครับยาพิษเก็บอเล็กซ์ไปครับมาเช็คตรงคอนเนคเตอร์ครับแตก UA 4คนเลยนะครับวินนี้ทางVitality ครับดูว่าจะเข้าบอมไหนนะครับ COL Triple Box 2ครับอยู่ตรง Default 1ครับแล้วมันบ้านอีก1คนครับมาเลยครับผมดูว่าจะเลือกเข้าถูกบอมหรือเปล่านะครับทาง COL นะครับแจ็คพอตหรือเปล่าครับมันเรียกยาพิษติดแล้วแต่เมื่อวานหมอเรียกโมกเติมวินโดว์ไปครับพยายามคอนโทรลตรงกลางก่อนนะครับหาข่าวอินฟอร์เมชันครับแล้วยังไงครับเอเปกไม่โดนครับเกือบไปครับ BMF เหลือ16น่าจะรู้แล้วว่า A เยอะครับไหลเข้า B มาครับรู้สึกดีครับผมที่ใส่โอเวอร์ไปฮะถ้ามาสไตล์นี้โอโบฮะเมื่อวานเอาจัดๆครับมาดูวันนี้ฮะรอตัดปืนครับไม่เดินไม่ให้ยิงครับ Vitality ดูครับแล้วโอโบเรียบร้อยโดนเทรดโดนไซบูไปลัสมาคนละ1คิวครับคอนฟิกกับลัสเอามานะครับมาดูเวนี้ครับจะซื้อหรือเปล่าครับ Vitality ปื้อมาแล้วครับไซวูงัดสไนเปอร์ออกมาครับไม่มีกอดนะครับของค่อนข้างน้อยนะครับวินนี้ทาง Vitality มีสโมคแค่3ลูกนี่ครับไฟ1ครับแฟต2ค่อนข้างน้อยครับเดี๋ยวแอลนี้จัดมาเต็มสูบครับโอลี่การชาร์จไปครับโหเล่นตรงวินโดว์3คนเลยนะครับดูไวทอลิตี้เล่นนะโหแน่นสุดๆตรงกลางอยู่ในเลดรูม2คนครับอเล็กซ์กับท็อปแล้วเล่นเอรีเทนครับไซบูเป็นเซนเตอร์อยู่CPคนเดียวครับส่วนเอเปกอยู่ในคอนเนคเตอร์ครับเหมือนจะได้ยินเสียงครับเบมเอฟยังไม่เก็บบอมเลยนะแต่เหมือนจะจบ A ครับอยู่ A แล้ว1พาเลท1ครับ BMF มุมนี้อเล็กซ์น่าจะโดนนะครับถ้าเช็คมาจังหวะที่นี่ครับเอ้าแต่มีคอนฟิกประเทศครับแลกกันไปครับมีตัวหนึ่งมาแล้วใส่วูแล้วใส่วูพลาดครับนัดแรกเรียบร้อยครับจะมาตัดตรงคอนเนคเตอร์โดนลัสเสียไปแล้วตรงนี้ครับช็อตเอเปกเก็บลัสไปแล้วตรงนี้โอ้โหลูกกระสุนมาพอดีครับเป็นโอโบดับเบิลคิวครับแล้วพอยซันเก็บอาร์พีเคไปครับเมื่อกี้จะสเปรย์ตรงในสโมกนะครับเกือบได้2เหมือนกันนะครับทางวอร์ทาลิตี้30ครับโอ้โหช็อตนี้เชี่ยโอ้โหอ่ะโหยอมใจเลยออกมาสเปซที่ช่วงนี้แล้วดันด้วยพัดครับจ็อกจ็อกโดนโอ้โบเรียบร้อยมันยิงเหมือนง่ายเลยวะให้ตายเลยI'm
หยอกเอี้ยวสัสนี่เดินอยู่แถวบางพีนี่โดนได้ไหนเนี่ยหยอกหยอกโอ้ยังโหดทิ้งโหดทิ้งครับต้องดูว่าระยะยาวเป็นยังไงครับผมลำบากครับเพื่อนตี้แล้วไปสแต็กอยู่ B หมดเลยนะครับ4คนครับเพื่อนเพื่อนตี้แล้วดูครับสแต็กอยู่ B แต่ CUL เดิน A ครับโอ้โหเหมือนอยู่ใน TS เดียวกันเนี่ยไม่มีปัญหาครับอย่างนี้ CUL วางบอมฮะคือคอนฟิกทุกครั้งที่มันพีกับเปาแมงทาหัวตลอดถ้ามีอ่ะไม่ติดเรียนติดอะไรเลยสี่ศูนย์ครับโอ้ COL ครับเป็นแบบที่ COL เลือกมานำไปก่อน4ศูนย์ครับต้องทำอะไรแล้วครับ Fatality แก้เกมครับหยิบ Double Off มาครับใส่ Warp Shocksไซวูยังไม่ตื่นนะครับเมื่อกี้ตัดไม่ได้นะครับวินก่อนหน้านี้ดูวินนี้ครับเลนเอครับเอ4คนครับเซตเอหรือเปล่าครับวินนี้น่าจะฟูลเซตเอครับเป็นโดดบ้าน3ครับอ้าวโหสไนไม่ได้ยิงครับถ้าโดดบ้าน3อย่างนี้แล้วไซวูโอ้โหไซวูตัดไปก่อนหนึ่งครับพอยซันเทรดคืนมาอะไรเก็บคอนฟิกไปแล้วโดนโอโบมาเทรดโอเวอร์ไหลลงบอมมาเจอกับไซบูโอโบแล้วไซบูไม่ผ่านครับช็อตนี้ตัดเก็บโอโบไปเบเบฟมาตุ๋ยจากเดอร์พาส 2-2 ครับตอนนี้ไม่ได้ยิงไม่ยิงเฉยคือมันมาสู้อ่ะมันไม่กระโดดลงมาเลยแล้วถ้ามันแฟลตจังหวะเดียวเลยมันอาจจะทันไงตู้หันมาเช็คพอดีมาเชอร์ตี้หรือ2คนนะครับแล้วเป็นสไนถึง2กระบอกนะครับท็อปกับไซวูครับแล้วคงมีสโมกอยู่ครับมาเชอร์ตี้ไม่ใช่ขอแบบซีเอลยังมีสโมกอยู่นะครับมีสโมกวางไปวางไปแล้วบอมตกบอมไซส์สโมกปิดท็อปคอนเน็กไปครับน่าจะแจ้งเพื่อนแล้วว่ามีเสียง2คนครับอยู่นี้ช็อคแล้วช็อคตัดพอยซันไปแต่วางปิดครับได้อยู่ครับวางตรงนี้1กับ2ครับยังไม่แก้ครับครีมก็ไม่มีครับผมเรียบร้อยครับใส่มูจอดนี้โอ้โหสไนเข้าเบ้าไปครับ1ต่อ4ครับตีตื้นมาวาไทลิตี้โอ้ยโชคดีจัดถ้าแบบหลบลึกกว่านี้อีกนิดนึงนี่โดนเลยนะจะเน้น A ครับ QL ครับยังไม่เจอไป B ไปเซต B เลยนะผมวินนี้แล้วเล่นไวหรือเปล่าครับสโมกไป2ลูกไฟอยู่ปลายสโมกครับไฟแซนด์วิชโอ้ไฟเยอะทุกจุดครับแล้วไหลออกมาเช็คหรือเปล่าครับแล้วโตโบเหยียบไฟอเล็กเนี่ยอยู่ในที่วางบอมครับแล้วนิ่งครับอย่างนี้ซีเอลน่าจะคิดว่าไม่มีแน่นอนครับรอจังหวะสุดท้ายเลยครับอเล็กซ์
ยังครับยังครับอเล็กซ์ยังไม่ออกครับอเล็กซ์โอ้โหยังครับยังนิ่งอยู่ครับแล้วอเล็กซ์เก็บไป3ครับออกมาเสียจังหวะนี้ทริปเปิลคิวครับ2ต่อ4ครับตีๆมาโหแล้วดูจังหวะสวยครับลายเดียวกันหมดเลยครับสองสี่ที่ขึ้นมาวันนี้จนครับ CLL เป็นฮาร์ปปลายมานะครับแล้ว B ไวครับเมื่อกี้ทักปุ๊บมา B เลยแล้วดูครับโดนไฟข้างล่างข้างบนแต่ยังเอาตัวรอดได้ครับอาร์พีเคตัดไปก่อน1คนช็อปตัดทอนฟิกไปอีกแล้วตรงนี้หลังมาร์เก็ตอาร์พีเคดับเบิ้ลคิวเซฟเพื่อนไว้ครับไปเก็บแบมเบฟไปเลยพอยไซน์คนเดียวไม่ไหวครับเพอร์เฟกต์ราวของวิทเทอร์ตี้ครับโอ้โหมาแล้วผมเครื่องติดครับเริ่มดูดีวิทเทอร์ตี้อีก1วินตี้เสมอครับวินนี่พิซซ่าออฟสเกตครับ CLL แต่สังเกต CLL เล่นเร็วแบบไม่รอแบบนั่นมาแล้วฟับฟับเซตออกแล้วไม่เชิงมากผมถามมิ่งอเล็กซ์แล้วโดนเปิดไปก่อนครับ RPKเห็นไปหัวแล้วเหรอช็อคแล้วทะลุไปโดนครับโอ้โหแล้วคอนฟิกครับช็อตนี้แล้วโดดลงซ้ายมายังไงครับอาร์บีเคคนเดียวครับในมอมซ้ายบีแล้วดับเบิ้ลคิวครับอาร์บีเคเราเป็นเทมเบิ้ลคิวของอาร์บีเคครับโอ้มาจัดจัดวันนี้อาร์บีเคว่ะDMT ครับผมจอดนี้โอ้โหสุดจัดมันนิ่งมากนะแบบไม่สเปรย์พวดพลาดอ่ะนิ่งมากตีเสมอแล้วครับผมมาดูซีแมวครับตีไม่แตกครับมาดูว่าจะแก้เกมยังไงครับวินนี้เป็นดับเบิ้ลออฟนะครับเหมือนวันก่อนที่เราดูไวทาลิตี้นะเมื่อวานเนี่ยก็เลือกที่จะใช้ดับเบิ้ลออฟนะครับดับทูมีหลายก็ดับเบิ้ลออฟเช่นกันครับคนนี้3คนนี่100ปีนะยังไม่ต้องเติมอีก2คนอ่ะแค่3คนก็100แล้วอ่ะอีกแป๊บนึง5คนได้200แล้วเล่นไม่ได้ครับบ้านบีโดนดันใกล้ครับทางไฟทอเลตี้บีบครับให้ซีเอลเล่นง่ายครับโมลี่ไปครับแต่ถ้าต่างแต่งอยู่ A 4คนครับเอาเรามาดูครับว่าจะตีบอมไหนครับคือเมื่อกี้ไปดันบ้านบีครับเลยใส่บุโอ้โหไม่ทันครับเอเปกจะมาซ้อนโดนลัสดับเบิ้ลคิวส่วนคืนไปแล้วโดมารีเบรกครับอเล็กซ์เก็บคอนฟิกซ์ไปแล้วตรงนี้ครับลาสทริปเปิลคิวครับวินนี้เหลืออาร์พีเคคนเดียวในบอมเบย์ครับจะไปบีหรือเปล่าแล้วตรงนี้ไม่ไหวครับอาร์พีเคโดนโบเก็บไปครับเอสจีสุดท้ายช็อคอยู่บอมบีครับโอ้ยอย่างนี้ยากครับ1ต่อ3ครับยังไม่รีบวางด้วยครับทางนี่ผ่านตำแหน่งก่อนแล้วโอโบโดนตัดไปครับโดนช็อค1 2ครับระวังเรียบร้อย
ตายอยู่นะผมมีซากหนึ่งคนนะครับCS:GO โทรไหนคือถ้า CS:GO มันจะมีเมเจอร์เป็นพฤษภากับพฤศจิกาครับแต่มันจะมีทัวร์ของบาสโบปีหน้าเอาแชมป์ของ8รายการอะเอามาแข่งพร้อมกันทำเหมือนคล้ายทีไอครับแล้วช็อปไม่ไหวยิงไม่โดนครับต่อส่วนจ็อกส์มีโซนสูงมีโซนสูงเก็บไป4ไม่ง่ายครับไม่เลยที่รายการนั้นพูดยากมากตอนเนี้ยแต่คือถ้าเท่าที่ดูมาตอนนี้คือต้นปีหน้านะคล้ายๆที่ไอฟิวเดียวกันเอาแชมป์ของทุกๆรายการอ่ะทุกๆเก็บคะแนนทุกๆรายการใหญ่อ่ะเอามาแข่งบาสโบไฟนอลจบแมปนี้ทวงเดี๋ยวเอาลิงก์ให้ดูครับเป็นแบบว่ารายละเอียดทุกอย่างข่าวครับไซวูดเหมือนจะลัดช็อตครับ A ช็อตและ B ช็อตก็บอกไปไซวูดโดนกับคอนฟิกเป็นคอนฟิกครับช็อตนี้โอ้ AKP ไปเม็ดเดียวครับไม่ได้เล่นครับไซวูดแล้วพอยซันเก็บ Apex อีกครับโดมิโดเฮ้ยคอนฟิกมันแม่นนานแล้วจริงอ่ะโอ้โหมาครับ RPK โดนกับ Poison ได้โดนกับ Obo ครับ Obo เช็คหรือเปล่าครับมุมนี้แล้วเช็คครับแต่วางเป้าดีกว่ากับ RPK แล้วจะเก็บ2ก็โดนสวนไปครับแล้วตรงกลางครับช็อคอยู่ยิงอยู่กลางบอมไม่ได้ระวังครับจากตรงบีช็อตจะไหลเข้ามาครับโดนยิงฟรีไปครับแล้วเก็บ SD เซฟเลยครับผมอเล็กซ์เรียบร้อยฮะคอนฟิกรอเป้าอยู่แล้วตรงนี้ตัวล้อมทุกทางครับกลับบ้านโจรก็โดนครับอันเดอร์พาสก็โดนนะโอ้โหดูครับช็อตนี้คอนฟิกคมมากๆครับต้องบอกคมมากบาสโวลาครับกลับมานำครับ CL 6ต่อ4ยังซื้อได้ครับ Vitality แต่ปืนค่อนข้างจนกันครับมาคอนโทรลตรงกลางแล้วถอยนะครับถอยกลับไปรวมสักบอมครับดูว่าจะเลือกบอมไหนครับมาอย่างนี้น่าจะไปรวม A ครับรวม A ผมมีลัสโฮลอยอยู่คนเดียวครับถึงกันทีครับ
จะรู้ตัวทันหรือเปล่าครับทาง Vitality ครับไหลออกเองแล้วมาเร็วครับแล้วยังไงครับเรียบร้อยครับอเล็กซ์โดนลัสเก็บไปแล้วโดนเทรดโดยเอเปกครับคอสมาใส่หมูพาดครับตีสีเท่ากันครับแล้วตรงบีช็อตตรงนี้คอนฟิกพาดวินิโดนอาร์บีเคียออนบีนายเก็บไปครับโอโบเก็บเอเปกอีก 3-3 เท่ากันแล้วได้วางครับตีแววต้องรีเทคครับไวเทอริตี้แล้วไม่มีครีมครับไม่มีคีมฮะต้องรีบครับเบอร์เทอร์ตี้ไม่มีของแล้วด้วยนะครับตอนนี้หมดแล้วนะสมุกไปสะบัดกลับไปเก็บโบโบครับจ็อบส์แล้วดูหูดูไพซันช็อตนี้ไซบูเก็บไพซันไปเลยเบย์ไม่คนเดียวแล้วเบย์โดนอาร์บีเคเทรดคืนไปแล้วกู้บอมมาทันอยู่ครับเก็บไพซันแม่งสับเชี่ยพอยซันโคตรแม่นช็อตเมื่อกี้เบมเอฟหน้าเสียแล้วครับเมื่อกี้5ต่อ6ครับแล้วพอยซันครับเปิดไซบูไปแล้วครับโหโดนเปิดก่อนบ่อยมากนะครับทาง Vitality Alex มาเก็บสไนสารต่อครับ Alex ยังฝืนอยู่ Alex ไม่ได้ไม่กลับครับ Alex ดูครับต้องได้ครับ Alex บอกไม่ได้กูไม่กลับพอยซันก็ไม่โผล่นะครับเหมือนจะโดนยิงทะลุควันด้วยว่ะเมื่อกี้น่าจะได้ยินเสียงนะครับนี่ครับโดนเก็บไปก่อนหนึ่งแล้วคอนฟิกมาคอนฟิกดับเบิ้ลคิวครับโอ้ยคอนฟิกช็อตนี้กีมี่ครับแล้วเสียงหลุดครับเบมเอฟรู้ครับว่าอยู่นี้แล้วเรียบร้อยครับอเล็กซ์โดนเก็บฟรีไปครับตรงคนสุดท้ายครับเห็นตำแหน่งแล้วแต่ช็อปยังเอาตัวรอดได้ครับเก็บเบมเอฟเทรดคืนมา1ต่อ3ครับแล้วเป็นลาสครับเก็บช็อปไปอ๋อเนี่ยโอ้โหแล้วจดเลยครับเอเซตี้วินนี้นี่โคตรโหดคือสไตล์การเล่นแบบ CML คือเล่นเร็วอ่ะแบบมั่นใจเล่นมากอ่ะฟุบฟับอ่ะไม่รอเยอะอ่ะให้กดดันตัวเองอ่ะตัดใต้หนึ่งครับวินนี้ครับฟูลอีโคครับเวอร์เทอร์ลิตี้สปอนไม่เอา CSGO โอ้โหนี่น่าจะยากเลยคนดูน้อยลงครับ CSGO โปรลีกน่าจะอย่างนี้ไม่ได้ถามเลยเรื่อง CSGO ผลิตแต่ว่าคือ CSGO อ่ะมันมีลีกให้แข่งเยอะครับมันไม่ต้องแบบมาแคร์แบบลีกแบบในไทยอย่างเดียวครับไม่ต้องรอในไทยจัดครับเมืองนอกไม่ใช่เมืองนอกบอกว่าในซีมันมีลีกให้ได้แข่งได้พิสูจน์เยอะเดี๋ยวนี้อินเทอร์เน็ตมันไม่ใช่สมัยก่อนแล้วอะตึงครับไปเลตี้บอกเลยตาอยู่3วินจะไม่โอเวอร์เอาด้วยครับถ้าเล่นอย่างนี้แล้วแปดบาทมาครับพอยซันแล้วรัดสะบัดไปช็อตนี้หมดแล้วเกือบไปครับไซมูยังช่วยเพื่อนดันครับเมื่อกี้เพื่อนในบอมเกือบโดนยิงฟรีครับแล้วเล็กช็อตนี้ยังไงโอ้ไม่ไหวโดนโบกเก็บไปแต่มีช็อกมาเทรดคืนครับพอยซันหน่อยแล้วมา
ได้ยินหรือเปล่าเหมือนจ็อกจะได้ยินครับว่ามีคนมาตุ๋ยครับแล้วนี่ครับจ็อกปาดมาเก็บเบเมฟไฟครับเหลือไฟสั้นคนเดียวไฟสั้นเป้าโดนครับยิงไม่โดนนะเหมือนยิงเร็วไปหน่อยแล้วเป็นช็อกเก็บไฟสั้นไปครับแววมาเจ็ดต่อแปดไปเซสโกในเชียใช่หรอน้อยหรอมันก็มาเรื่อยๆนะครับนี่ลาสแมนของจริงว่ะประสบการณ์ล้วนๆบอกเลยไม่ต้องโดดเด่นเป็นซูเปอร์สตาร์แต่เล่นดีเสมอมันอยู่ที่สถิติครับว่าถ้าทีมเอเชียไปแข่งรายการลึกๆแล้วสถิติดีอ่ะตลอดมันจะเพิ่มอยู่แล้วครับออกไปเนี่ยครับเอกแล้วครับเน้นเอครับทางแล้วโอ้โหโดนเด็กเต็มๆครับลูกนี้โอโบแล้วดูมูนิใช้ของครับแล้วแปดออกมาจังหวะนี้เอเป็กเก็บไป2โดนเมสเทนคืนมาเนี่ยพอยซันครับช็อตนี้ไม่ได้เล่นเลยครับจ็อกส์เหลือเล็กคนเดียวครับมันเกินไปจริงๆว่ะตัวนี้แล้วพอยซันพลาดครับ1-1 ครับอเล็กโดนแล้วเป็นพอยซันครับเอาดิเสิร์ตเก็บอเล็กซ์ไปนิ่งจัดๆทีมเอเชียเคยเข้าเมเจอร์ไหมครับมีครับไทยลูกับ VG ครับผมVG ได้เข้าเพราะว่าตอนนั้นไทยรูได้อยู่สล็อตรีเจนไม่ต้องไปคัดเลยได้เอเชียเพิ่มอีกสล็อตหนึ่งแต่ถ้าไทยรูคัดก็เป็นไทยรูตลอดที่ได้ไปเมเจอร์เออแฟตไม่ใช่ VG พูดผิดแฟตเกมมิ่งแฟตเกมมิ่งนี่มันจะสูงไหมเนี่ยใช่ใช่ CSGO เป็นเกมที่ถ้าระดับหายชั้นเกมจะขาดครับคือจริง PUBG แม่งดวงนะเว้ยแม่งดวงแบบคือถ้าเก่งขนาดไหนถ้าวงแม่งเครียดสัตว์ก็เจ๊งนะเว้ย PUBG อ่ะ A-HOW นับเป็นเอเชียไหมไม่เฮ้ยแต่มันใช้สล็อตเอเชีย A-HOW อ่ะก็ใช่จะบอกว่าใช่ก็ได้คือลินเกตมันยากเลยลินเกตคือมันอยู่ยาวอ่ะไม่เป็นทีมแบบบูทแคมป์อยู่อเมริกาอะไรเงี้ยเหมือนกับมีแค่ไทยรูกับลินเกตที่ยึดสล็อตของเมเจอร์ไว้ตลอดป่ะเมื่อวันในเชียร์ตอนนี้ยังครับโหไม่เข้าได้ติดตามเลยครับฮ่าปริมณฑลเออช็อกแม่งเทศจัดไม่แน่ใจว่าไทยรูอยู่หรือเปล่าครับใช่ใช่ลอยทิพย์ของแมป2ที่แมป2พี่ว่าเวอร์ซิลิตี้ครับแมปนี้ใส่โอเวอร์ไปมันไม่ได้ซ้อมยิงบอลหรอกมันยิงเดดแมทแล้วมันก็ซ้อมหนักด้วยแล้วมันซ้อมแล้วมันก็แก้ไขเข้าผิดพลาดทุกครั้งที่มันซ้อมอ่ะมันมีโค้ชไม่มีโอ้จิตวิทยามีอะไรละสิทธิ์ของทีมผิดพลาดปุ๊บ
ก็มาคุยกันเดินอย่างนี้ผิดอย่างงู้นอย่างนี้มันละเอียดครับเมืองนอกทีมรัสเซียทีมฟอสก็คือเห็นลูซิตก็มีแข่งเยอะนะในเอเชียใครบอกว่ารายการในเอเชียน้อยพี่เถียงนะครับมีเยอะครับเคยเห็นแบบเคยคุยอยู่มีจะบินไปนู่นไปนี่แข่งเยอะอยู่ครับเยอะครับไม่ใช่น้อยครับมันต้องดูจริงครับไซบูครับเอา250มาโดนตกบ้านบีก็เจอโอโบครับโอโบเจ็บครับโดนต่อไปหน่อยครับนี่ยังเป็นมิลาดเก่าอยู่นะครับตรงบีนี่ยังซีทียังเล่นง่ายอยู่แล้ว RPK เปิดลัสไปก่อนครับตรงแลมป์เอครับไหลออกมาครับ2คนครับกับช็อคบอมบีมีพอยซันคนเดียวครับเหมือนจะเห็นใบปืนครับคอนฟิกซ์เอา2คนมาตีทั้ง2บอมคอยแง้มฮะขึ้นมาเช็คนี่หัวขาดแน่นอนครับแล้วโดนเก็บไปก่อนครับไซวู250ไม่ได้ยิงครับแล้วได้ยินเสียงว่าโยครับแล้วจังหวะโยมาโดนตัดครับ BMF ตัดเอเปกไปครับแล้วบอมตกครับเอาแล้ว37วิเรียบร้อยช็อคเก็บ BMF ไปแล้วตรงปีช็อตจะเป็นโอโบเก็บ RPK เหลือ2คนครับผู้เล่นของ Vitality แต่บอม A เคลียร์ครับดูว่าจะโยกไปทันหรือเปล่า20วิจะวางลำบากอยู่ดีครับ12วิครับพอยซันครับโดนคอนฟิกเก็บไปช็อคเวลาไม่พอเลยช็อค5วิเรียบร้อยครับฟันฟิสดับเบิลคิวเดียวครับขึ้นนำห่างไปอีกครับ10ต่อ6ครับที่ว่ารูสิตอะชุดที่เอาคิวคิวออกอะจบเลยรูสิตชุดที่ดีคือมีคิวคิวกับจีนเนี่ยแหละพอแบบเอาออกก็พี่ว่าโดนทีมอื่นแบบสูสีขึ้นอะแต่ตอนแรกแบบสู้ได้หมดอะแล้วขึ้นตรงวินโดว์ไวครับช็อคสเก็บพอยซันไปกันแล้ว MP9 มาถ่ายครับไปเว็บดับเบิลคิวครับสวนขึ้นมาครับดูว่าดูครับโอ้โหการเล่นมาครับเบเว็บเก็บไปสิงครับปีนี้จะโอเวอร์ไหมเนี่ยใช่อีก5วินเวลานี่จะได้ไหมเนี่ยดูวินบายครับต้องเอาครับไซวูจะมาเปิด AY ครับไหลออก AY ครับแล้วลัสคนเดียวตรงบอมเอครับไม่ไหวครับ MP9 ของลัสครับโอ้โหแล้ว MP9 มันดูอยู่ A คนเดียวระยะไกลครับเซตโมก2ลูกครับปิดหมดเลยครับแล้วดูว่าตุ๋ยตรงกลางว่าเลสเก็บพอยซันไปครับแล้วใส่กูเก็บคอนฟิกไปอ๋อตายครับกินโอเวอร์มันหึงสุดโอ้โหกินโอเวอร์มันหอมมากๆมันฟุ้งกินโอเวอร์มันฉุนสุด
จนสุดๆกินโอเวอร์โอโบเรียบร้อยตัดไปหนึ่งครับแล้วเผยตำแหน่งแล้วโอโบเอาตัวรอดได้หรือเปล่าแล้วโอ้โหวางเป้ามายังโดนหัวเม็ดแรกอ่ะโอ้โหแต่ยังดีเอเปกมาซ้อนอยู่ต่อ11ครับแล้วจนครับวินิสเซียต้องอีโคครับมีปืนเซฟมาแค่2กระบอกครับเหมือนจะมาเซตหลอกเองครับวินิตี้แล้วไม่ออกครับดูครับแล้วเพื่อนเดินกลาง2คนยังเป็นจังหวะที่ไม่มีคนดูตรง B ช็อตครับแล้วไหลเข้า B ช็อตเลยครับใส่บูเดินนำมาแล้วเปิดไป1ครับแล้ว B เคลียร์ครับไม่น่าจะมีปัญหาแล้ววินนี้เรียบร้อยครับปล่อยสั้นว่างงานแค่คิวคิวไม่ใช่ว่างงานแค่ตัวเล็กกับจีเนี่ยที่ว่างงาน2คนครับคิวๆยังอยู่ในสัญญาครับผมสแตนดิ้งเฉยๆครับที่เล่นแฮสโซจริงทำซูเปอร์ทีมได้อยู่นะคิวโรเล็กจีเนียส3คนอ่ะต้องหาสไนแบบทายฮาร์ดอีกคนนึงอ่ะเดดเลดก็ได้นะ8ต่อ11ครับน่าจะเป็นเทคนิคอลพอสจาก CLL ครับจริงๆแล้วก่อนอเล็กครับโพซิชั่นดีครับเอาสไนมาล็อกตรงกลางให้เพื่อนก่อนมาคอนโทรลตรงกลางก่อนครับสโมคปิดวินโดว์ปิดท็อปคอนเน็กครับคอนฟิกครับรอเป้าอยู่มุมนี้แล้วอเล็กโหเดินไม่ลงแฟตครับแต่ไอเป็กมาเทียดคืนไปครับไม่มีแฟตเลยครับมาสดๆนี้แล้วโอโบอยู่ในบีคนเดียวตอนนี้โอโบเก็บไป1แล้วเกือบได้2ครับไอเป็กยังเทียดคืนได้ครับตอนได้บอมบีเลยครับทางเวอร์ทิลิตี้แล้ววางเลยครับไอเป็ก3-3ครับต้องรีเทสครับซีเวลแล้วนี่ครับมา B ช็อตคนเดียวก็โดนช็อคเก็บไปแล้วเซฟเลยครับถอยเลยครับเหลือน้อยกว่าครับเพราะว่าเพื่อนตุ๋ยทำไม่ได้ครับโอ้จริงๆถ้าเจนายเล่นแล้วแบบเล่นแบบไอฮาร์ดนะโหโคตรโหดเอเดนเคมั้ยวะเอาสไนเดินมายัดอย่างนี้โอ้โหอ
อินโอเวอร์มันฉุนว่ะฉุนมาไม่ใช่ฉุนฉุนตรงนี้นะครับไปไอ้คอมซีเอลอ่ะแล้วเบรมเอฟครับเอาดีเซิร์ตเก็บเอเปกไปครับลงไอแลนด์มาออกมาไวครับเรียบร้อยเลยครับโอ้แล้วนี่ครับเหมือนจะทำได้ดีครับวินิซิเอลปืนที่เซฟมาจากวินที่แล้วนะแล้วไหลเข้าบีครับบีช็อต2แล้วบ้านบี1ครับเรียบร้อยช็อคเก็บหนึ่งแล้วโดน USP ครับช็อคคอนฟิกเทนคืนมาไม่คิดว่าจะมีแสงอยู่หนึ่งคนครับแล้วใส่วูเก็บคอนฟิกไป3ต่อ2แล้วใส่วูช็อตนี้ดับเบิลคิวครับเฮ้ยแล้วมาตุ๋ยครับเหมือนอเล็กจะเห็นครับแล้วถอยเลยครับมารวมกับเพื่อนครับแล้วลัสเก็บใส่วูไปเหลือคนเดียวครับอเล็กแล้วเรียบร้อยครับเป็นลัสดับเบิลคิวครับเหลือเชื่อครับจอดนี้ลัสก็ดิ้งป๋าเหลือเกือบไปนะครับลัสเหลือ4นะครับนี่คือถ้าเมื่อกี้ลัสโดนยิงนี่เบมก็ยากเหมือนกันนะไม่มีเกาะด้วยครับรวม2สำหรับก็ปิวแล้วนะ SG วันนี้ไม่กล้องไม่จับ CEO ไอ้ CEO ของ COL เลยนะผมไปหาโค้ดมาจากไหนมาซิวแล้วบอกเลยว่ายากครับผมเอาจริงพี่เป็นเจนายพี่ก็ไม่แข่งเกมหรอกเว้ยนึกออกปะขับ R35 ครับไม่แข่งเกมแล้วยิ่งเที่ยวดีกว่าไงครับวินนี้ถ้าวินนี้ไวทิลิตี้ไม่ได้นี่กินโอเวอร์นี่ดับสิ้นเลยครับแล้วพอยซ่านครับตัดเซมูไปก่อนจะตื้อไปครับไวทิลิตี้นี่พอยซ่านไม่ของจริงว่ะสรุปของจริงก็ดูมุม BMF ครับกล้าสตรีมไม่ได้มารอเซตออกบีครับมีพอยซันกับคอนฟิกครับโหตัวลั่นทั้งคู่ครับในบอมไซต์บีแปดส่งแปดไปครับ2ลูกแล้วเตียมพอยซันตัด RPK ไปก่อนแล้วคอนฟิกกับโอ้โหพอยซันเก็บอีกคนหนึ่งหมดครับพอยซันเก็บไป4คิวครับวินนี้ล่าสุดออกมาอีกแล้วนะครับใน5โคราชนะครับหลุดเห็นวิ่งกันมาอีกหลุดออกมาเมื่อกี้ไปดูล่าสุดก่อนเกมเริ่มมันนิ่งจังวะพอยซันโอ้โหแล้วข่าวครับโดนด้วยนะผมพอยซันจังหวะมีสไนด์แล้วใส่มูเก็บฟันฟิกไปใส่มูดับเบิ้ลคิวครับแล้วตรงกลางครับอเล็กจะมาตุ๋ยครับโอ้ยใส่มูทริปเปิ้ลคิวเหมือนรู้จะมาตุ๋ยบ้านบีครับเมื่อกี้อเล็กเห็นครับแล้วตรงนี้เรียบร้อยครับอเล็กซ์เก็บลัสไปครับไม่คิดว่าจะเลื้อยมาตรงนี้ครับเหลือเบมเอฟคนเดียวรู้แล้วรู้ตำแหน่งครับช็อกรู้ครับว่ามาตุ๋ยตรงบ้านโจรครับ
ื่อกี้หอมเอ้ยไม่ใช่เมื่อกี้หลุดออกมาชุดใหญ่ที่วิ่งกันออกมาที่มีคนถือถุงอาหารออกมาด้วยตอนหลุดออกมาแล้วนี่ครับช็อคหาเจอแล้วครับแต่ว่าโหไม่น่าทันครับน่าจะรอดอยู่ครับเบมเบฟจะพูดว่ากลิ่นโอเวอร์มันหอมเมื่อกี้ตี 2:45 มีเสียงปืนดัง10นัดจากข้างในไม่ฉุดแล้ววินนี้ไหลแล้วครับผมมาโดเรตี้ต้องได้ครับวินนี้วินเดียวเองวินเดียวที่โลรอแล้วเหมือนมาเน้น A ครับแล้ว A มีลัสคนเดียวครับเซลแอลไปสแต็กอยู่ B 3คนครับเคลียร์บอมบีก่อนครับดันกลางครับดูครับจะทำ A ช้าครับโดเรตี้โอ้โหอย่างนี้จะรู้แน่นอนครับว่า A เยอะครับเพราะดัน B มาแล้วพอยซันตัดไปก่อนหนึ่งลัสยังไงพอยซันกับโดนเก็บไปกับลัสครับแล้วบอมเมย์แตกครับเราได้วางครับ 3-3 ครับแล้วดูเอเปกครับโอ้โหได้1ครับโดนเทียดคืนไปแล้วไฟปิดบนบ้านเลยครับ VMF แล้วรู้ตำแหน่งแล้วครับเอแลม1คนครับจ็อกโดนไฟไล่ช็อกยังไงไม่ไหวครับเรียบร้อยครับจบเลยครับตีเทคทันครับทาง CL โอ้โหคือช็อกยังไม่ต้องสู้ได้ครับเมื่อกี้คือตำรวจแบบยิงสู้ไม่ได้เลยใช่ไหมแบบฝึกหนักมากเนี่ยเฮ้ยเลขสิบมันบั๊กว่ะเฮ้ยเป็นคนแม่นปืนคือทหารต้องยิงปืนแม่นอยู่แล้วอ่ะยศใหญ่ๆนะครับขอประกาศเออยังซื้อได้ครับ Vitality โอ้ช็อกกูช็อกเลยสัตว์เล่นช้าครับยังดรอปบอมอยู่ตรงบ้านโจรนะครับยังไม่เลือกบอมตีครับยังเล่นช้าป่ะมันต้องสูงแบบว่าไม่ได้สูงแบบเป็นไม่ได้สูงแบบยศอย่างนั้นอ่ะเหมือนแบบคุมแบบยังไงอ่ะคุมทหารอีกทีอ่ะขายข่าวปะใช่ไหมเหมือนฟุตบอลอ่ะขายข่าวข่าวแม่งเยอะแล้วโอ้โหเลดเดอร์ครับเบบีเก็บอเล็กซ์ไปครับมาคนเดียวไม่มีคนเทสครับแล้วเฮ้ยแล้วช็อกไหลออกไอแรมไปออกพาเลสมาเก็บพอยซันไปครับแล้วลัสเจอกับลัสครับแล้วบอมมันตกครับ30วิครับแน่เก็บบอมได้มีปัญหาครับแล้วโดนตอดหลังไปครับช็อกเพื่อนต้องมาช่วยครับ RPK แล้ว RPK หันหลังหลบพอดีโอ้โหนะครับไม่ดียังไง RPK ไม่ไหวครับเสียขึ้นแท่นครับ15-10 Holy shit
เออ20ได้เลยนะโอ้โหเล่นอันเดอร์จริงจะมีลุ้นกว่ามีระเบิดไปยังพวกนี้มาครับฟอสมาครับมี EK แค่2กระบอกนะครับวินนี้ครับวิทยาลิตี้ครับโหแต่อยู่ B3 ครับเน้น B นะครับสังเกตว่าหลายวินที่ซื้อมาไปเน้นอยู่ B นะครับเล่น A รีเทคแล้วเวลามารีเทค A ทำได้ค่อนข้างดีครับจะบูทขึ้นวินโดว์ห้อยเอเปกไว้ตุ๋ยครับแล้วเก็บก่อนหนึ่งหัวแล้วดับเบิ้ลเทสช็อตครับของเบเมฟเบเมฟโดนมีลัสมาช่วยแล้วตรงนี้เป็นเบเมฟเฮ้ย